ส่งบ่าววงก่อน เว้าอีหลี บุญบั้งไฟนั่นลงมาเด้อ ลงมาบุญบั้งไฟ จะลงมาไหม ลงมาเล่นมาม่วนนำหมู่ แต่ว่าสุดท้ายแล้ว โอ้ย รอบนี้ให้ฮอดวัดสิเด้ โอ้ย ไปลูก ลูก บ่าววงเพิ่นก็สิเดินทางกลับแล้วพี่น้อง ฝนสิห้ำทางเพิ่น เอฟซีแฮงบอกว่า ชวนบ่าววงไปกินหมูปิ่น แล้วก็บ่าววงไม่ได้กลับแน่ ฝนจะตก เพิ่นบ่ไป ลัดทาง แล้วก็นอนบ้านเจซีกับบ่าวลีโอเลย คืนนี้นั่น เว้าให้เพิ่นว่า เพิ่นย้านเอฟซีเว้าให้ว่าบ่าววงสิเมือก็บ่เมือจักเทื่อ หน้าตาแบบนี้ย้านคนเว้าให้ สำบายดีเด้อพี่น้องเด้อพี่น้อง สิส่งบ่าววง พี่น้อง รังแกข้อยนั่นแหละ แต่เพิ่นสิ คนบางคนก็มื้อเขาสิเมือ แต่เก่าสิเตรียมลูกเตรียมของเตรียมหยังเนาะ ของอยู่ของกิน อันนี้นอน เฮ้ย เฮ็ดคือแบบคนใส่ความคิดนี่ ตัดให้แต่เช้าก็ยังบ่เมืออยู่ บ่ฆ่ามึง บอกบ่เอา บอกบ่เอา บ่เอา จัดแจง จัดแจง เออ อ๋อ หมากอง หมากอื้อ หมากอื้อหั่นได้จักหมาก หมากอื้อนั่น ได้จักหมาก หมากอื้อน่ะ หมากเดียวหั่นนะ คือของเก่าเลย เฮ้ แลงวะ ดำๆ บ่ ดำๆ ดำๆ เป็นกะ มีขนๆ เงาะๆ อ๋อ หลายถุงหลาย นี่ก็สิโค้งไปพุ่นละพี่น้อง สบายดี โค้งไปกิน ไปโทรนำเลย นั่นดิ สบายดีพี่น้อง นี่ก็สินอนงอกอยู่ไป เพิ่นสิไป ลูก หมากะ สินอนงอกอยู่ เขาเมือเขาก็มาใหม่ เขาก็บ่ได้เมือตลอดดอก ลูก เสด็จพี่ เสด็จพี่คือเฮ็ดแบบนี้ เมือกันมาตั๋วให้อยากแล้วก็จาก สู้ก็บ่สู้มัน มีแต่มาตั๋วให้อยากแล้วจากไป เสด็จพี่ ตื่น ตื่น ตื่นนี่นะ ตื่น ตื่น กำลังหลับแทบๆ พวกห่านี่ชู กูก็กำลังเชื่อมไหน มันจักมาแต่หึง เขามาอยู่ตั้งเท่าใดมื้อ ผัดบ่อยากเป็นฟีลแฟนกับเขา บัดมื้อเขาสิเมือ ผัดอยากกินข้าวนั่งฟีลแฟนกับเขา เพราะว่าเหยียบโทรศัพท์เขานั่น ฟีลฟงฟีลแฟน หั่นเด้ มีแต่อยากหาไอ้มื้อนี่ เห็นเขาว่านั่งงงนั่งงอก เขาว่า ไปถูใจดี ปูด ปูด บ่าววง โทรศัพท์ แล้วเอาโทรศัพท์เจ้าถูใส่ ถูใส่ใครฮี ไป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  ถูใส่อีน้อยเรา สรุปเจ้าไปอยู่นี่ สรุปไปอยู่ เอ้า แป๊บหนึ่งแล้วเว้ากับผู้สาว ไปเขาไปเอารถก่อน แล้วเว้ากับผู้สาว เอามาแล้ว สรุป เราก่อน ได้ไปบ่ อีหล่ามันสิไปปากช่อง แล้วว่าเราลงมาแต่ปากซองพูน ของข่อย เฮาก็จะไปกินหมูปิ้นพี่น้อง เฮาชวนเด้อ ชวนแม่เสี่ยวอำมาลา เพิ่นก็สิไปนำกันพี่น้อง ไปกินหมูปิ้น แม่เสี่ยวลาเพิ่นก็ลงมา แต่เพิ่นยังติด เพิ่นสิขึ้นปากซองพี่น้อง เสี่ยวอำมาลาเพิ่นสิขึ้นปากซอง เพื่อนย่ามันบ่แวะ เอามันมึงเด้ มันก็บ่ได้ย่าง เพิ่นก็สิแวะลงพุ่นละพี่น้อง เพิ่นลงจากปากซองลงทางนั้น แม่คิดฮอด แม่โทรหาคิดฮอด อยู่ไสอยู่ไส แม่นแหละ มาหลายมื้อแหละ แม่กับพ่อก็คิดฮอดเรื่องธรรมดาแหละ โอ๊ย มาจากเจอแม่จะถามว่าไปเลยเฮ็ดนะ หั่นดิเฮ้ย เขาบ่ได้คบคืนหรอกลูก ให้เลยเด้อเฮ้ย คนบางคนน่ะ ปากแข็งแข็ง ปากแข็งแข็ง คนบางคนน่ะ ว่าแม่นเราย่านว่าไปเลย ไปเข้าเสียงยังเขาไปจับ อีต้นแม่เสี่ยวข่อยเด้ ผู้ชายมากับแป๊บเดียว ไปนอนบ้านนะครับ บวชกินน่ะไปเข้าส้วมผิด ส้วมนี่คือส้วมนะ เออ บนนอน เขาห้อง เออ ใช้สมันเจ้า ทั้งหมดส่วนแตกต่างกันได้พี่น้อง อยู่ไทยกับอยู่ลาว เจ้าคือบ่เอากระสอบให้เราแม่เสี่ยว เจ้าบ่มีกระต่าให้เราติ ให้เราใส่มันบ่ได้พอได้กระต่ารถเรานะ เอาอยู่บ่กระสอบ มีกระสอบขี้หมูอยู่หั่นเด้อ โอ้ย ก็บอกแล้วอย่าเอามา อย่าเอา ไปไป เดินทางปลอดภัย โอกาสหน้าก็มีก็ลงมาเล่นใหม่ ลงมาเล่นนำหมู่นำพวกเนาะ ใช่นั่นเด้ หลายๆคนก็สิคิดฮอดเลยเนาะพี่น้องบัดนี้ คิดฮอดก็เข้าไปเบิ่งคลิปเพิ่น แม่น เข้าไปซัพพอร์ตคือเก่าจ้า ถึงสิบ่ได้ถ่ายบ้านธรรมราชก็ยังไง ซัพพอร์ต อย่ามีแต่จะให้ซัพพอร์ต ซัพพอร์ตหมายถึงซัพพอร์ตเบิ่งคลิป เบิ่งคลิป หั่นเด้ เกือบหลังแหวนแหละ แต่ว่าเงินแห่งดีแล้ว ซัพพอร์ตเป็นหลายความหมายเนาะ เจ้าก็ โอ้ คือหนาวไปแต่กับเสียพี่น้อง เราสิมาบ่อยๆอยู่ดอกพี่น้อง บ่าววงนั่น เพิ่นว่างเพิ่นก็ลงมาเล่น มีน้ำหูน้ำตานำ ปากแข็ง ปากแข็งแข็งคนอีนี่นั่น มาทำไมไม่ให้บ้านนาเลยนะน้อง ไม่ต้องกลับคืนมา สะอื้นนำติล่ะ วันจะไปไม่ลานี่นา ไปกับสาวเมืองหลวง เออ จะไปกับเป็นบ่าวเมืองหลวง ที่คนข้างหลังน้ำตาร่วง แรง พุ่มพวงรู้หรือเปล่า ไปไป เตรียมสิ่งเตรียมของ ห่วย จะได้ส่งเป็นทางการนี่ เออ โอ้ ก็ไปพร้อมกัน หมวกกันน็อก ฮะ ออกไปพร้อมกัน เออ ก็ออกไปพร้อมกันนี่แหละ ก็ส่งพร้อมกันแล้วก็ ไปแยกกันอยู่พุ้นแหละ อยู่ทางแยกพุ้นแหละ ทางแยกใส่ เอากระทางแยกกันแหละ ทางแยก ไปเข้าตีนี่ หมูปิ้น ให้เราไปกินหมูปิ้นนำ ไปแยกกันอยู่พุ้นแหละ นี่กันหนาวเลย ไปมือเลือกอยู่เฮือนพุ้นแล้ว มันคือสิ ถุงยางใหญ่นี่อยู่ แม่เสี่ยวหาถุงยางใหญ่ให้เราหน่อย เจ้า ถุงแบบนี้เจ้าก็บ่มีเนาะ อยู่บ้านฝนบ่ตกจ้า บ่ตกบ่ฝนอยู่บ้านนะ ไปไป เมือแม่โทรนำแล้ว แม่กับพ่อคิดฮอดแล้ว มาหลายมื้อ ลูกกูสิเป็นจั่งใดเด้ ไปสอบด้วย อายคนนี่ อายอีหยัง อายคน บ่นะ หิวหอยก็ได้นะ หอยกระเท้านั่นนะ มันคือในสุดคงเครื่องกับบ่ได้ใส่ ไปกินไปยังอันบริโอจน บ่ เจ้าก็เอาหมากอื้อน่ะใส่ข้างล่างหั่นถืกแล้ว เออ เจ้าก็เอาถุงไอ้นั่นทับเทิงก็ได้ เจ้าก็หากระสอบให้เราแหน่ติล่ะแม่เสี่ยว บ่อยากเอา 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 น่าเกลียดกระสอบเนี่ย เอาใส่ถุงยางนั่นแหละ เดี๋ยวเอาไปใส่หมากอื้อ เดี๋ยวมันเต้นลง หมากอื้อเราสิเต้นคืออยู่ครัวได๋ จักหน่อยพี่นายบอกว่าเฮาเฮ็ดคอนเทนต์แม่เสี่ยว โอ้ย บ้านกูไปหามึง กูสิได้หยังเนาะ ติดไม้ติดมือมานี่เนาะ ได้รอยยิ้ม ได้รอยยิ้มกลับคืนมา พุ้นน่ะ หมากนาวก็ให้หมากพริกเด้ล่ะ ให้คือเก่า ป๊าด ทั้งหมากนาวหมากพริกเก็บให้เบิด มีหยัง บัดพ่อเสี่ยวขอนี่หยังก็น้อย เสียงลูกสาวเอิ้น กระสอบเงินกระสอบทอง มันได้ยินเสียง กระสอบเงินกระสอบทอง มันได้ยินเสียง กระสอบเงินกระสอบทองฮ้องอยู่ เบิกเบิก พี่เฮ้ย เจ้าขับมาพี่ สอบเงิน เก็บเอามันเบิดเด้อ ขอ เอาเสื้อแขนยาวเฮาน่ะ พัง สอบเงิน สอบเงิน เนาะ ต้องเว้ารู้เรื่องอีหลี รู้เรื่องเลยพี่น้อง แต่ได้ยินเสียงแม่เพิ่นนั่น ได้ยินแค่เสียงเว้านี่ก็ฮ้องแล้ว คิดว่าแม่เพิ่นเอิ้นเพิ่นมากินหญ้าเด้ ให้ผัวเมือสู่แม่กิน ผักบุ้งนี่บ่เก็บให้บ่ เพิ่นว่าเพิ่นปลูกหลายอยู่ ผักบุ้งกันได้ ผุ่นโหระพงโหระพา มะเขือยาว เฮ้ย โอ้ย งวดที่แล้วล่ะไปปักทุ่งใหญ่ล่ะไปแล้ว หน่อไม้อีกเด้ซะ ใช่ เจ้าบ่อยู่จ้ะ มะเขือยาวเอาไว้ใส่ เฮ้ย สิเก็บมะเขือยาวให้เขา บอกว่าข่อยเอาไว้ใส่ เจ้าบ่อยู่ ข่อยอยู่ป้าได้ใส่เนาะ นั่นเด้ ไปนำอยู่ น้องก็ยังว่า เอาก็เราจะไปกินหมูปิ้ง เราสิขึ้นปากซอง แล้วสิแวะลงทางนั้น แล้วว่า เราขึ้นปากซองก่อน หมวกกันน็อกก็บ่มีจ้า เดี๋ยวสิเปียก หมวกกันน็อกก็บ่มี เจ้าก็เอาหมวกแม่เสี่ยวเด้ บ่มีบ่ บ่ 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 หมวกกันน็อกเพิ่นตกแตกมื้อนะ พี่น้อง มี FC ซื้อมาให้เพิ่นแล้ว แม่ เจ้าก็ไปแวะซื้ออยู่ปากซอง มันบ่แดดปานใดดอก แดดมันก็บดแล้วขี่ขึ้นไปนี่ เฮาก็สิไปหาซื้อของ มันก็แตกคือกัน เฮาก็สิไปหาซื้อคือกัน ตอนแรกก็สิให้อ้ายสั่งให้อยู่ไทย สั่งอยู่ไทย เฮาข้ามไปซื้ออยู่ไทย เป็นหยังอยู่ลาวมันบ่มีให้เลือกหลายงะ อยู่ลาวก็จะว่ามีเงินซื้อหัว หั่นเด้ ศูนย์ใหญ่เลย ลูก เจ้าเสือก โอ้ โอ้ แขนยาวไป ไป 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 ให้มันขึ้นมาให้มัน สมใจเลยใช่ไหม มัน เอา เธอก็ตีโค้งพุ้นเลยไง เธอก็โหนสอบไปเลย เอาหากระสอบนะ มาใส่แล้วก็ใส่ทั้งหน้า เจ้าก็ไปแวะเอาหมวกเหียนเจ้าเลยเด้ สิถิ่มบ่ ว่าจะไปเฮือนเจ้าเลยนี่ เอ้า มันก็กายเฮือนข่อยไป บ้านน้องหว่า นาหว่า สิบ้านนาหว่าอีหยัง มันคือบ้องผีป่าช้า มาไป สวนไอ้แขก ก็ไปถ่ายคลิป เจ้าบ่ทันเคยเห็น หาอีคิว ไป ไปบ่ ไผ ไปแล้วก็สิไป ไป ไป ไปนำกันนี่ล่ะ ไป โอ้ กูขี้คร้านขับรถเฮ้ย มันก็ย่างเอาเฮ้ย มันสิชอดปานนี้ถ้ามาอีหล่าเด้ ให้อีหล่าไปแว่บ่ มึงสิว่ากูเดินเนาะ มึงถามความเข้าใจมันก่อน แล้วนั่นเราสิไปจังใด สิไปเลยบ่ ว่าสิไปเลย ว่าจะไปนำคือไปยังวินมัน มีรถขี่ เพิ่นสิว่าขี้คร้านขี่รถ ย่างเอาเท่านั้นแหละ เนาะ ใส่เสื้อมึงน่ะ ไปเอาหน่อยไหม สิใส่ชุดนี้บ่ โซ่แขนแหล่น่ะบ่ ไป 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 ไปค่ะ มา มา เจ๊ เฮ้ย มื้อมาเฮ็ดหว่านแจกคนปะ เฮ็ดหว่าน แจกคนไปป่า แจกของไปเที่ยวป่า ไผออกมาอยู่นาหรือเปล่า ท่านมีผู้ใด คอยเอาแล้ว ของเจ้า เด้ อันนี้ตะกร้ารถบ่แม่นบ่ อีกแล้วมันก็อยู่เบิด ในกระเป๋าบ่เห็นบ่ สรุปแล้วกะเขียวบ่าวงอัน เขียวบ่าววงไปอันกินหมูนำอีกได้พี่น้องเอ้ย บ่ทันให้เมือ ไปกินหมูแล้วก็จั่งเมือ จ้า เจล่าก็สิไป เจล่าสิไปปากซองแล้ว เลยชวนเพิ่นไป บ้านอ้ายแขกเลยพี่น้อง แล้วก็ขึ้นทางนั้นเลยจ้า เนาะพี่น้องจ้า เดี๋ยวรอคลิปนี้ก็เก็บภาพบรรยากาศไว้ส่ำนี้ก็แล้วกันจ้า ติดตามไปบ้านอ้ายแขกนำกันเด้อพี่น้อง เห็นบ่ แล้วใส่กระเป๋าจ้ะบ่ ใส่ เฮาก็วางใส่กับหมวก ไม่มีจ้า ไม่มี